층간소음 이제 걱정 마세요. 덕진 스펀지 스피커 매트가 해결해 드릴게요. 우퍼, 사운드바, 맘껏 틀어보자고요. 층간소음 때문에 고민이셨다면 덕진 스펀지 스피커 매트를 주목해주세요. 우퍼, 서브우퍼, 사운드바 등 각종 음향기기 밑에 설치하면 진동과 소음을 꽉 잡아준답니다. 200X, 200X EOT 사이즈라 어떤 기기에도 딱 맞고 층간소음 문제 해결에 큰 도움이 될 거예요. 실제 사용 후기를 통해 더 자세히 알아볼까요? 이 매트, 이런 점이 좋아요. 층간소음 감소는 기본, 뛰어난 진동 흡수력, 다양한 음향기기에 활용 가능한 똑똑함, 설치도 얼마나 간편한지 몰라요. 누구나 쉽게 뚝딱, 합리적인 가격으로 층간소음 고민을 덜어드려요. 층간소음 걱정은 이제 끝. 우퍼 울림 감소 효과까지. 설치 방법도 정말 간단해요. 층간소음 때문에 밤낮으로 마음 졸렸는데 덕진 스펀지 매트 쓰고 나서는 소리가 확실히 줄었어요. 특히 우퍼 울림이 많이 줄어서 밤에도 맘 편히 영화를 볼 수 있게 됐답니다. 설치도 너무 쉽고 가격도 착해서 완전 만족. 디자인도 무난해서 어디든 잘 어울리는 건 안 비밀. 이제 맘 놓고 음악 감상할 수 있어서 얼마나 행복한지 몰라요. 사운드바 설치 후 진동 때문에 층간소음 걱정이 많았는데 덕진 스펀지 매트 덕분에 고민 해결. 진동이 눈에 띄게 줄었고 소리도 훨씬 안정적으로 들려서 신기했어요. 설치도 간편하고 디자인도 깔끔해서 완전 강추. 이제 마음 편히 사운드바를 즐길 수 있게 되어서 너무 좋아요.